వ్యూయర్స్, వెల్కమ్ టు కచ్ టెక్స్టైల్ ఇండియా ప్రైవేట్ లిమిటెడ్. మన షాప్ వచ్చేసి కంప్లీట్ హోల్సేల్ అండి. ఏదైనా సెట్ ప్రైస్లో తీసుకోవాలండి. ఈ వీడియోలో వచ్చేసి మీకు కోటా శారీ అయితే చూపిస్తానండి. వండర్ఫుల్ శారీ అండి. మనకి దీంట్లో వచ్చేసి మనకి బల్ డిజైన్ అయితే ఉందండి. బస్ డిజైన్ ఇది వచ్చేసి మనకి పళ్ళు అండి. 4 సైడ్ ఇట్లా కట్ బోర్డర్ అయితే వచ్చేసింది. కట్ శారీ అండి. దీంట్లో ఇలా వచ్చేసింది డిజైన్. దీంట్లో వచ్చేసి మనకి స్మాల్ డిజైన్ అంటే మల్టీ డిజైన్లో ఫ్లవర్ అండ్ ఇట్లా వచ్చేసిందండి. లీవ్స్, బర్డ్స్ డిజైన్. బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ అండి. దీంట్లో కూడా మనకి కంప్లీట్గా ఇలా వచ్చేసింది బర్డ్స్ డిజైన్. దీంట్లో కూడా మనకి సెట్ వైస్ అయితే ఉంటుందండి. సెట్ వైస్ చూసేద్దాం. కలర్స్ వచ్చేసి మనకి పేస్టల్ కలర్స్ అండి. 4 కలర్ షార్ట్ అయితే వస్తుంది దీంట్లో. దీని కాస్ట్ వచ్చేసి మనకి 780 అండి. ఈ సెట్ కనుక నచ్చినట్లయితే స్క్రీన్ షాట్ తీసుకొని వాట్సాప్ నెంబర్ గ్రూప్ అయితే సెండ్ చేయండి. ఆల్ ఓవర్ని ఎప్పుడైనా సెండ్ చేస్తాము. ఈ సెట్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.